이것이 박과에 속하는 한 해살이 덩굴성 식물인 수세미입니다. 수세미는 생김새가 오이처럼 생겼지만 풍부한 식이섬유를 공급해주는 식재료로 각광받고 있습니다. 아주 익은 수세미는 질겨서 섭취가 어렵지만 삶아서 껍질을 벗기면 식이섬유로 변한 과육이 스펀지처럼 변하게 됩니다. 수세미는 9월부터 11월까지 수확하는 시기이고 약재와 나물 등 식용으로 사용하기 위해서는 덜 익은 파란색 열매를 사용해야 합니다. 요즘은 수세미가 미용과 건강에 좋다는 효능들이 알려지면서 건강보조식품이나 미용 소재로 많이 활용되고 있습니다. 수세미에는 각종 비타민과 미네랄, 마그네슘, 식이섬유, 칼슘, 칼륨, 구마르산, 플라보노이드 등 각종 영양 성분들이 풍부하게 들어있습니다. 수세미는 동의보감과 본초 강목에 기록될 정도로 그 약효는 옛날부터 인정했던 약재입니다. 본초 강목의 수세미는 하늘이 내린 비단수라 해서 천나 또는 천나수로 부르며 소염과 해독작용이 있어 폐가 약할 때와 내열이 있을 때 사용하면 효과적이라고 기록하고 있습니다. 수세미의 대표적인 효능은 항염증 작용입니다. 수세미에는 구마르산 성분이 다량으로 들어있는데 이 성분은 프로폴리스의 주요 물질 중 하나로 우리 몸을 활성산소로부터 세포를 보호하는 성질을 지니고 있습니다. 생수세미에는 구마르산 함량이 kg당 20.16mg 정도로 도라지의 약 43배에 이릅니다. 특히 면역력 강화를 위해 즐겨 먹는 홍삼보다도 구마르산 함량이 34배나 더 들어있어 각종 염증 질환을 완화시키는 항염작용에 매우 효과적입니다. 동의보감에 목과 코를 위해 수세미를 달여 마시거나 가루 또는 즙으로 매일 먹으면 좋다라고 기록하고 있습니다. 실제로 미세먼지가 많은 사막이나 중동 지역에서 호흡기 건강을 위해 수세미를 약용으로 사용하고 있습니다. 이는 수세미의 강력한 항염물질인 구마르산이 호흡기 질환을 예방하고 개선하기 때문입니다. 가장 중요한 수세미의 효능은 호흡기 건강에 좋다는 것입니다. 수세미는 차가운 성질로 비염, 천식 등 열이 위쪽으로 올라와 코나 목에 생길 수 있는 염증을 가라앉히는 효능이 뛰어납니다. 수세미에는 사포닌의 일종인 트리테르페노이드 사포닌 성분이 풍부하게 들어있어 기관지의 염증을 완화시켜주고 가래를 삭혀주는 효능이 있습니다. 평소에 수세미를 달여서 꾸준하게 섭취하면 천식, 축농증, 기침, 그리고 코 안에서 고이는 콧물을 그치게 해 비염을 다스리는데 효능이 탁월합니다. 수세미 우려낸 물을 자주 음용하실 경우 콧물이 사라지며 코가 시원하게 뻥 뚫리는 효과를 보실 수 있습니다. 항암치료 후유증으로 기침, 천식까지 왔다는 김미순 씨는 수세미로 기침과 천식을 극복한 사례자입니다. 기침, 천식, 비염, 해소, 항암 효과까지 있다는 수세미의 효능을 알게 된 김미순 씨는 항암 부작용으로 식도가 얼어 잦은 기침에 시달렸는데 그때 알게 된 것이 바로 수세미였습니다. 매일 수세미의 줄기에서 나오는 수액과 수세미차, 수세미 발효액 등을
챙겨 먹었다는 김미순 씨. 그렇게 2년간 꾸준하게 섭취한 결과 지금은 암에 재발도 없고 감기도 걸리지 않을 만큼 면역력도 생겨 이제는 하루하루를 즐겁게 살아가고 있습니다. 수세미는 잦은 기침이나 목에 끓는 가래를 완화시켜 주는데 도움을 주어 천식을 다스리는 데 도움이 됩니다. 수세미는 심혈관 질환을 다스리는 효능도 있습니다. 수세미에 풍부하게 들어있는 구마르산 성분은 활성산소를 효과적으로 제거하는 항산화 물질로서 활성산소로 인한 다양한 질병을 예방해 줍니다. 그리고 수세미에 들어있는 플라보노이드 성분은 혈관벽을 튼튼하게 해주고 수세미에 들어있는 식이섬유는 콜레스테롤 수치를 낮춰 혈액이 원활하게 돌게 하여 고혈압은 물론 동맥경화 그리고 심근경색 등 심혈관 질환의 예방에 효과적입니다. 수세미는 혈당 조절에도 도움을 줍니다. 수세미에 들어있는 트리테르페노이드 사포닌 성분은 당의 흡수를 돕고 인슐린 분비를 왕성하게 해주어 혈당 조절에 도움을 줍니다. 수세미는 신장염 치료에도 도움을 줍니다. 이뇨작용이 제대로 이루어지지 않는 만성 신장염일 경우 수세미차를 꾸준하게 마시면 신장염 치료에 도움이 됩니다. 수세미 줄기를 물에 우려내어 복용하시거나 수세미 줄기를 잘라 채취한 다음 틈틈이 마시면 신장염 치료에 도움이 됩니다. 이렇게 지속적으로 수세미차나 수세미액을 드시면 신장이 회복되고 신장의 이상으로 몸이 부었던 붓기도 빠지게 도와줍니다. 수세미는 약성이 차가워서 평소에 몸이 차가우신 분들은 과다하게 드실 경우 배탈이나 설사 등의 부작용이 생길 수 있으니 적정량을 드시는 것이 좋습니다. 수세미는 자궁을 수축시키고 흥분시키는 작용이 있어 임산부는 먹지 않는 것이 좋습니다. 수세미의 제철은 9월부터 11월이며 눌러보았을 때 잘 눌리는 수세미는 고르지 않는 것이 좋습니다. 차나 즙으로 사용하거나 조리에 사용할 때는 껍질을 제거한 다음 사용하면 좋습니다. 껍질을 제거한 수세미는 말릴 때는 차로 우러나기 적당한 두께로 썰어서 수분이 완전히 날아갈 때까지 바짝 말려주시면 됩니다. 바짝 말린 수세미 10에서 14g을 물 1리터에 넣고 약불에서 1시간 정도 끓여서 물이 3분의 2가량 줄면 건더기는 건져내고 유리병 등에 넣어 냉장 보관한 다음 보리차 마시듯 하루에 2잔 정도 따뜻하게 해서 마시면 됩니다. 오늘은 기침, 천식, 비염, 해소, 항암 효과까지 있다는 수세미에 대해 알아보았습니다.